失傳的爸母話，押韻無塊揣，文錄音蘇燕德，打頭話。這篇文章的尾段有我唱的搖囡仔歌，建議看這篇文章的時，倚若看文章，倚若聽錄音檔案的歌謠。想起早前莊跤單純的生活，平靜安詳袂虛華，新鮮的空氣，甘甜的水泉，恬靜無啥物雜音，田裡水雞的叫聲咕咕咕。四周圍的農作物，就是莊跤人生活重要的倚靠佮向望。回想囡仔時代，序大人搖囡仔的方式，嬰嬰睏，嬰嬰睏，嬰仔一暝大一寸；嬰仔恬恬睏，嬰仔睏醒大一寸。搖啊搖，惜啊惜，嬰仔一年大一尺。按呢經過無偌久的時間，搖嬰仔聲愈來愈細，一直到無聲無息，恬靜無聲，嬰仔睏去啊，大人嘛佇拄久。爸母的話是文化的根，深深對應有感情的語言，就毋通看輕家己爸母的話。啊若無，長等語言文化斷根，感情生疏，親情淡薄，咱的精神文化只有四界投靠受盡滄桑的苦楚。想起細漢的時，隔壁的阿婆連這兩三字都寫袂出來的長輩，在生的時，定定用押韻的話來勉勵時勢。若是囡仔無張持跋倒，伊會講跋一倒，抾著金雞母；跋一輪轉，跋一輪轉，身軀全塗粉，以後行會準。揣著揣著跤趺，爬起來家己扶。對後輩嘛會講一寡祝福佮警醒的話，予人食甲食夠額以後會好額；對人無好意，以後出代誌；對序大人友好，名聲傳透透；對序大人不好，歹名聲傳逐口走。收爛是早前民間的風俗，這馬已經失傳啦。以前嬰仔出世滿4個月，親人會準備一寡餅，用線捲起來，一竿一竿掛佇嬰仔的頷頸，抱去厝邊隔壁，予人鬥鬧熱，順紲請食餅，希望嬰仔緊大漢，袂流爛，袂閣流爛。同時也暗示食餅的對方愛講一寡格調的話，每食一塊餅就愛講一句好話，這是風俗習慣。老阿婆仔提一塊餅，就會順喙講好話。喙瀾收離離，明年招小弟；喙瀾收空空，將來嫁好翁；喙瀾吞腹肚，將來娶好某；喙瀾吞落去，全家大福氣；喙瀾吞落腹，聰明好頭殼；喙瀾吞落喉，以後有出頭。餅一大罐，小弟小妹一搭來做伴。餅甜甜甜，阿婆仔做你好厝邊。按呢阿婆仔連續提幾若塊餅，伊家己食，嘛分予孫仔食。台灣社會進前的押韻口語誠普遍，無論是事身，抑是青糜牛，加減攏會講一寡俗諺語，抑是家己創作的押韻口語。這和早前民間語言啟蒙教育有密切的關係。早前台語啟蒙教育是囡仔出世就開始，毋管嬰仔是毋是聽有，會曉講抑是袂曉講，搖嬰仔調，無時無陣攏會使用。這馬我欲來唱予恁聽。搖啊搖，燒啊燒，嬰仔嬰嬰睏，嬰仔嬰嬰燒，嬰嬰睏，嬰嬰睏，嬰仔𠢕大圓滾滾，搖啊搖，搖啊搖，搖囝兒落山，抱囝緊緊看，囝是我心肝，攏是一樣囝，哪有兩樣情？查埔也著疼，查某也著請。搖啊搖，阿公啊去挽橋，挽偌濟，挽一布袋，也好食，也好賣，也好予俺孫做道濟。搖啊搖，燒啊燒，雞仔生卵猶袂抾，阿母搖，阿母燒，嬰仔乖較燒燒燒，恬恬好睏莫哀叫。搖啊搖，搖啊搖，行過橋，抾一條橋，無錢通坐轎。雙跤步練搖啊搖，搖啊搖，搖啊搖，阿爸去園割緊蕉，緊蕉一埤一埤割，早去街市買錢買衣轎。乖嬰仔搖啊搖。傳統的嬰仔搖嬰仔歌，毋若有歌詞的詩詞的氣味，對養嬰仔來講，序大人已經共詩詞押韻的規律印佇後一代的頭殼內，囥一粒致微細的詩詞佇發芽布意，這就是正港祖傳的白母話押韻種子。咱若有心勻勻仔來，糖炭佮疼惜，咱的台語就會發枝生葉，開花結籽。